เป๋นแสน นักเผยแผ่นั้น นอกจากอบรมต๋ามหลักสูตรธรรมดาเพื่อให้ได้วุฒิบัตรรับรองแล้ว พึงอบรมเรื่องการเทศนา การเขียน การค้นคว้า ซึ่งอาจจะเป็นเรื่องเฉพาะตัว แต่ ขอความเจริญในธรรม ความผาสุกทางใจ๋ จงได้บังเกิดมีกับท่านสาธุชนคนดี ผู้เจริญในศีลในธรรม รับฟังรายก๋านวันนี้ทุกคนทุกท่าน พร้อมกั๋นนี้ ขอยกมือ 10 นิ้วกราบอาราธนา เอาคุณพระแก้วเจ้าตังสามประก๋าน บุญศีล บุญตาน ตี้ได้กระตำบำเพ็งมาในอดีต และจะกระทำในเวลานี้วันนี้ เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง คุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความฮู้ สิ่งศักดิ์สิทธิ์ตังหลาย อันมีพระธาตุเจ้าดอยสุเตพ และบุญบารมีของครูบาเจ้าศรีวิชัยเป๋นต้น ขอกราบอาราธนาและเจิญจวนมาปกปักฮักษา ป้อแม่ปี้น้อง ป้ออุ๊ย แม่อุ๊ย ป้อตา แม่ยาย ปี้ป้าน้าอา ลูกหลานเหลน ศรัทธาสาธุชนพุทธบริษัท ผู้รับฟังรายก๋านนี้ทุกท่าน ขอสิ่งศักดิ์สิทธิ์ได้มาปกปักฮักษาต้านตังหลาย หื้อมีความสุขก๋ายสุขใจ๋ เหมือนกั๋นทุกคู่ทุกคน นานแสนนานแด่เทอญ พร้อมกั๋นนี้ขอเจิญจวน ต้านผู้ฟังทุกท่าน ได้ทำเป๋นสิ่งตี้เป๋นสิริมงคลกับตั๋ว กับครอบครัว กับสังคม นั้นก็คือไหว้พระเจ้า ไหว้พระธรรม ไหว้พระสงฆ์ หื้อคุณงามความดี ความเป๋นสิริมงคลไว้กับตั๋วเหียก่อน พร้อมใจ๋กั๋นว่าตวยตุ๊ลุงเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาภะคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถี สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม ต่อนี้ไปจะได้นำเอาสุภาษิตโบราณ และพุทธภาษิตในทางพระพุทธศาสนา มาเสนอหื้อปี้น้องผู้รับฟังรายการทุกคนทุกท่าน วันนี้เป๋นวันปากปี๋ ต๋ามประเพณีปื๊นบ้านปื๊นเมืองของเฮา คนเฒ่าคนแก่จะได้นำเอาสะตวงใส่เครื่องใน 12 อย่าง ก้วย 12 แก่น แล้วก็อ้อย 12 กีบ แก๋งส้ม 12 แก๋งหวาน 12 ข้าว 12 ก้อน หมากปู หมากแล่ม ปูแล่ม มูลี เมี่ยง อย่างใน 12 12 ฮูปคน ฮูปจ๊าง ฮูปม้า ต๋ามเปิงใจ๋ตี้เฮาปั้นเอาได้ เอาไปวัดไปหื้อตุ๊เจ้าโอกาสปู๋จา สะเดาะเคราะห์สะเดาะภัย เคราะห์ปี๋เคราะห์เดือน เคราะห์วันเคราะห์ยาม เมื่อตุ๊ลุงเป๋นตุ๊หนุ่มๆ มีแม่เฒ่าอยู่ในบ้านศาลานี่สามสี่คน ปากั๋นมาปู๋จา วันปากปี๋ 5 โมง 6 โมงก็ปากั๋นมาละ เอาเสื้อเอาผ้าคนตี้อยู่ในบ้านมาตวย พอปู๋จาเสร็จแล้วก็เอาเสื้อน่ะส่อยส่อยลงสะตวง แล้วตุ๊เจ้าก็ปู๋จา เป๋นก๋านปู๋จาวันปากปี๋ บ้านใดตี้มีต๊าวตังสี่ประจ๋ำ เปิ้นก็จะดาครัวหื้อปู๋จ๋าน ไปปู๋จาต๊าวตังสี่วันปากปี๋ เสร็จแล้ววันนี้นี่อย่างอื่นจะบ่เยียะหยัง จะเยียะอย่างเดียวก็คือตั้งหน้าตั้งต๋าไปดำหัว เมื่อตะวานี้ดำหัวคนเฒ่าคนแก่ต๋ามใก้บ้าน วันนี้จะไปก่ะ ไปหาป้อผัวแม่ผัว ไปหาป้อเมียแม่เมีย ไปหาหมอตี้เปิ้นเกยยุกเกยยาเฮา แล้วก็ไปหาครูบาอาจ๋ารย์ตี้เฮาเคารพนับถือ สุดแล้วแต่ตี้เฮาจะไป คนใดมีบุญคุณกับเฮา ก๋านดำหัวแต่ก่อนก็มีผ้าผ่อนต้อนสบาย มีผ้าขาวม้าเหีย มีเสื้อ ก็เสื้อผ้าเมือง บางทีก็มีเตียว บางทีก็มีผ้าสิ้นหื้อแม่อุ๊ยนุ่ง บางทีก็มีข้าวแคบข้าวแต๋นตี้แป๋งมา เอาไปดำหัวคนเฒ่าคนแก่ ตี้เฮาเคารพนับถือ ตี้มีบุญคุณกับเฮา ก๋านปฏิบัติอย่างนี้ฮ้องว่าปฏิบัติธรรม นิมิตตัง สาธุรูปานัง กตัญญูกตเวทิตา แปลว่าคนใดฮู้จักบุญคุณของคนตี้ทำคุณไว้หื้อเฮา แล้วตอบแตนบุญคุณของเปิ้น เอาน้ำขมิ้นส้มป่อยไปหดตี๋นหดมือหื้อเปิ้น บาปตี้เฮาทำมาด้วยก๋ายด้วยปากด้วยใจ๋ มันก็จะอันตรธานไป อันนี้เป๋นกำเจื้อตางกำโบราณ คนเก่าคนแก่ แล้วก็ประยุกต์เข้าในพุทธศาสนา เรียกว่ากตัญญูกตเวทิตา ส้มป่อยนี่มีฤทธี ต๋ามตี้เฮาได้ศึกษาเล่าเรียนมาว่า ควายทรปีเนี่ย ทรปีนี่เป๋นว่าบ่ฮู้จักบุญคุณของใผ มันมีก๋ำลัง มันโจนป้อมัน ป้อมันก็มีเจิง มันก็มีเจิง ขวิดกั๋นไปขวิดกั๋นมา มันจะก๊านป้อมันแล้ว ปรากฏว่าเอาก้นไปต่ำใส่ต้นส้มป่อย ส้มป่อยตี้เฮาไปดำหัวนี่นะ ฝักส้มป่อยตกใส่หลังมัน มันก็เลยมีก๋ำลังฮึดขึ้นมา ขวิดป้อมันต๋าย อันเนี้ยคนใดเยียะหื้อป้อหื้อแม่ เปิ้นฮ้องว่าคนทรพี เหมือนกับควาย ควายทรพีน่ะ ทรพี ป้อมันจื้อทรพา ลูกมันจื้อทรพี ขวิดลูก กั๋วขวิดป้อมัน ป้อมันต๋าย เพราะส้มป่อยตกใส่หลัง ตกใส่หลังควายทรพีนั่น มีก๋ำลัง เพราะฉะนั้นคนเฮาชาวพุทธทั่วๆ ไปแล้ว อะหยังก็มีน้ำขมิ้นส้มป่อย เวลาจะกิ๋นจะตานก็เอาน้ำส้มป่อย บ่ใจ้น้ำขมิ้น เปิ้นก็ว่าตวยกั๋นนะ น้ำขมิ้นส้มป่อย ความจริงขมิ้นบ่ใส่ ใส่ก้าส้มป่อยอย่างเดียว เอาสุมาโคตาน ได้ขึ้นตี้จะต่ำ ได้ย่ำตี้สูง ได้ประมาทของตานโดยเจตนากับบ่เจตนากา ลูกหลานให้ออดอั้นเอาเฮากิ๋นก่อนตานนูน บ่ได้แบ่งปุ้นไว้เป๋นสัดเป๋นส่วน มือไวด่วนยับเอามากิ๋น บ่มีใผตัดสินว่าอันใดอันถูก ก็เลยเอาน้ำส้มป่อยเนี่ย แผด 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 แผดเนี่ย บ่หื้อเป๋นบาปเป๋นกรรม อันนี้เปิ้นนิยมกั๋น ป้อออกแม่ออกตี้ฟังตุ๊ลุงบ่าเดี่ยวนี้ ถ้าจะเป่งไปหลายคน ว่าเป๋นจาใดเอาน้ำส้มป่อย เวลาจะสุมาโคตานนี่ก็น้ำส้มป่อย เวลาจะหด ขอโต้ษเต๊อะ หดศพตี้ต๋ายก็น้ำส้มป่อย โต้ษตี้ทำไปหื้อเป๋นอโหสิกรรมเหีย มันแฮง ถ้าจะบ่ได้ยินกำเตื้อ ฟังตุ๊ลุงเต๊อะ มันตึงมีความฮู้ไปเตื้อน้อยเตื้อน้อย เป๋นจาอี้กา เยียะหยังก็น้ำส้มป่อย เนี่ย ไปสละสลงคนเฒ่าคนแก่ บาปนั้นก็จะอันตรธานไป หายไป คนเฒ่าได้หันลูกหันหลานก็ บางคนไห้แตก ไห้แตก ไห้แตนเขาน่ะ คนเฒ่าน่ะ โอ้ บ่ได้หันหน้าลูกหน้าหลานมาเมิน ลูกหลานมาหา ฮู้จักบุญคุณของคนเฒ่าคนแก่ ไห้เขาก็มี บ่เกยหันน้ำต๋าคนเฒ่าก็ไห้ ก็เพราะว่าใจ๋ดี ได้หันหน้าลูกหน้าหลาน ยามเมื่อเฒ่าเมื่อแก่เนี่ย อุ๊ย บ่ต้องก๋านหยังแล้ว ต้องก๋านจะหื้อลูกหื้อหลานเนี่ยเอาใจ๋ใส่ ดูแลรักษา เพราะฉะนั้นใผตี้อยู่กับคนเฒ่าคนแก่ พยายามแป๋งใจ๋เอาเน่อ จะไปหื้อคนเฒ่าได้ผิดอกผิดใจ๋ เตื้อเปิ้นบ่ด่าออกตางปากก็ด่าตางจิตตางใจ๋ปู้น คนเฒ่าด่านี่มันเป๋นบาปเป๋นกรรมกับตั๋วเฮา พยายาม มันตึงมีคนเฒ่า ตุ๊ลุงก็มี มันขี้จ่มขี้แส้ม เตื้อเฮากึ๊ดได้เฮาก็ย้างเหีย คนเฒ่าบางคนนี่บ่ย้าง จ่มอยู่แบ้ม แบ้ม แบ้ม กั๋นลูกหลานตางไก๋มาซอ เขาบ่ได้กิ๋นหยังกับเขา เอาซ่อนกิ๋นลักกิ๋น กั๋นสูบ่มาหาแม่ แม่บ่ได้กิ๋นหยังอะ เยียะ ลูกหลานอยู่ตางหลัง สับประเกาะเข้าใส่ คนเฒ่าขี้แส้ม คนเฒ่าสับปะลี้ อยู่กับลูกกับหลานตึงวันตึงวัน กิ๋นกับลูกกับหลาน ไปซอหื้อลูกหลานไก๋ อันเนี้ยเปิ้นฮ้องกั๋นว่า ปี้น้องไก๋กิ๋นของฝาก ปี้น้องใก้กิ๋นสากมอง ไปดำหัวเหียเน่อ ใผได้ผิดน้องข้องเถียงกับใผก็สุมาคารวะกั๋นเหีย หื้อมันหมดวันปากปี๋ ปากนี่ก็เป๋นตี้ฮู้ทั่วๆ ไปอะ อะหยังมันเข้าตี้ปาก ตี้ปากนั่นนะ ด่าก็ตี้ปากนั่นนะ แส้มก็ตี้ปากนั่นละ หื้อลุบลายหายสูญไปเหีย บ่ถ้าเป๋นกรรมเป๋นเวรหยังกับกั๋น เป๋นหนี้เป๋นสินกั๋นไป คล้ายๆ ก็เป๋นหนี้นะ เอาไปใซ้หนี้ใซ้สินเหีย หมดเรื่องไป หมู่นี้เป๋นต้น ได้ฮับบุญคุณกับใผ ฮู้สึกว่าคนนั้นเป๋นคนดีนะ ถ้าฮู้จักบุญคุณนะ แต่ก่อนเปิ้นยังเอามีด เอามุย เอาอะหยังเครื่องมือนะ เอามาดำหัวโลด คนแต่ก่อนนะ เครื่องมือหากิ๋นนะ เอามาดำหัววันปากปี๋เนี่ย เอาน้ำขมิ้นคนป่อยพระเหีย โอ้ ได้กิ๋นกับเปิ้น เป๋นข้อง เป๋นแซะ เป๋นจ๋ำหมู่เนี้ย เปิ้นเอาน้ำขมิ้นคนป่อยเข้าพระ พระ พระ ได้หากิ๋นกับเปิ้น เฮือข้ามน้ำนี่ก็เปิ้นเอาน้ำขมิ้นคนป่อยพระเหีย รถยนต์ฮับจ้างนี่ก็เหมือนกั๋น ดำหัวรถยนต์เนี่ย เป๋นจ๊าง เป๋นม้า เป๋นงัว เป๋นควาย เปิ้นดำหัววันปากปี๋เนี่ย อันนี้นำมาเสนอหื้อปี้น้องตังหลายได้ฮู้ เครื่องมือตี้เฮาหากิ๋นนะ เฮาได้อยู่กับมัน กิ๋นกับมันก็เพราะมัน บ่มีมีด บ่มีมุย บ่มีเลื่อย บ่มีสิ่ว บ่มีขะแจ ตี้อันซ่อมรถซ่อมราง ถ้าบ่มีมันก็บ่ได้กิ๋นอะ เนี่ย เปิ้นว่ามันมีบุญมีคุณ คนอย่างอี้นี่เป๋นคนใจ๋อ่อน ฮู้จักบุญคุณของป้อของแม่ ครูบาอาจ๋ารย์ สละสลงไปเต๊อะเน่อ วันนี้ตุ๊ลุงจะได้นำเอากำโบราณตี้เปิ้นว่า หมั่นต๋ายหลังด้าน ขี้คร้านต๋ายหลังหัก หมั่นต๋ายหลังด้าน ขี้คร้านต๋ายหลังหัก หมั่นก็ต๋าย ขี้คร้านก็ต๋าย กำนี้หมายความว่าจาใด คือบ่เยียะ เยียะก๋านนักล้ำไป จ๋นตังหลังปอด้านน่ะ เพราะโผดถูกแดด ถูกแดด ถูกฝน มันมาเผามาผลาญตังหลัง เป๋นแอ่วกดแอ่วก่องไปเหีย อันเนี้ยหลังด้าน หลังด้าน คนเฮาบางคนนี่อยู่บ่ได้เฮาเฮ้ย บ้านศาลานี่ก็มี บ้านไหนก็มี บ้านป่าควายก็มี บ้านป่าแงะก็มี บ้านพระเจ้านั่งโก๋นก็มี สันเหมืองก็มี บ้านนาข่ายก็มี พระนอนก็มี ป่าฮวก แม่หยวก บ้านต้อ เมืองลัง มีกู้บ้านกู้บ้านอะ แผวละปูนปู้น บ้านล้องปู้น แสงล่า บ้านล้อง มาตะวาก็หมั่นขยัน แล้วก็อันเนี้ยจะต๋ายหลังด้าน บ้านดงป่าควาย บ้านดอนแก้ว หนองฟาน สบสา บัวปุ๊ แม่สาหลวง แม่สาน้อย หลังด้านไปหลายคน คือมันบ่ย้างกั๋น หมั่นต๋ายหลังด้าน ขี้คร้านต๋ายหลังหัก คือมันขี้คร้านไปหลายเตื้อ สมมุติว่าข้าวมีสามกระสอบ เปิ้นแบกไปเตื้อกระสอบกระสอบ มันขี้คร้าน เอากำเดียวสามกระสอบ ต๋ายหลังหักไปเหียก็มี คนขี้คร้านนี่นักแก่พ่อง เยียะหยังก็ขี้คร้าน คนขี้คร้านนี่มีลักษณะจาใด มันอ้างไปเรื่อยอะ ขอหื้อนอนอย่างเดียวนะ คนขี้คร้านนี่ ตุ๊ลุงจะได้นำเอากำคนขี้คร้านนี่มาเสนอหื้อปี้น้องตังหลาย ถ้าใผมีลักษณะเช่นนี้ หื้อแก้ไขตั๋วเก่าเหีย แสดงว่าเป๋นคนขี้คร้านเนี่ย นึ่ง เมื่อเยียะก๋านแล้ว เมื่อทำงานกึ๊ดว่า โอ้ ลำบาก บ่ได้ จะเยียะก๋านก็ขี้คร้าน ไอ้เนี่ย อันเนี้ยสว่านอนเหียเลย นอนเหียก่อนฮะ บ่เยียะก๋านเตื้อ มันหนัก ตุ๊กเหียบ่ได้ ก็นอนละ อันนี้เปิ้นฮ้องว่าคนเกียจคร้านละ จะเอานอนอย่างเดียว บ่เจ็บบ่เป๋นหยังนะ อ้างนอนละ อันนี้ก็ตุ๊ลุงก็บ่สบายใจ๋กับตั๋วเก่า เพราะว่านอนไปนัก เพราะว่ามันนัก นั่งเมินมันเจ็บแอวนะ คนเป๋นโรคไตนี่เจ็บแอว อันนี้มันบ่เป๋นหยังสักอย่าง เมื่อเฮาทำงานก็จักลำบากก๋าย ตุ๊กเหียบ่ได้ นอนเหียดีกว่า อันนี้เรียกว่าคนขี้คร้าน จะเยียะก๋านหยังบ่ไปเตื้อ ขอนอนเหียก่อนเต๊อะ หื้อสำนึกตั๋วว่าอันนั้นน่ะคือคนขี้คร้านละ ลักษณะของคนขี้คร้านละ บ่าลำไยขี้คร้านออกดอก ขี้คร้านออกหน่วย เสี้ยงปุ๋ยเหียบ่ได้ บ่มีประโยชน์กับบ้านกับเมือง เขาก็ตัดเอาแป๋งหลัว บ่าม่วงบ่าหน่วย บ่านาวบ่าหน่วย บ่าโอบ่าหน่วย มันขี้คร้านหน่วย บ่าเมินเขาก็ตัดละ คนขี้คร้านนี่จะอ้างว่าอย่างเอี้ย โอ้ ตุ๊กก๋ายเหียบ่ได้ นอนเหียก่อนเต๊อะ คนขี้คร้านจะมีลักษณะเช่นเนี้ย ใผเป๋นคนลักษณะเช่นนี้มักนอนเนี่ย หื้อฮู้ตั๋วว่าก่ำลังเป๋นคนขี้คร้านละ สอง เมื่อเฮาทำงานลำบากก๋ายแล้ว ปวดเนื้อปวดตั๋ว นอนเหียกำฮะ อันนี้ก็เรียกว่าลักษณะคนขี้คร้าน จะเยียะก๋านก็ว่าลำบาก นอนเหียก่อน เยียะก๋านไปได้หน้อยนึ่ง ก็ว่าปวดนั้นปวดนี้ นอนเหียก่อน อันเนี้ยคือคนขี้คร้าน หื้อจ๋ำไว้เต๊อะ ตั๋วเฮาเนี่ยก่ำลังขี้คร้านละ อ้างหั้นอ้างนี่ สาม เมื่อเฮาเดินทางก็จะลำบาก บ่เตียวเตื้อฮะ บ่ไปเตื้อ นอนเหียก่อน อันนี้ก็ว่าคนขี้คร้าน สี่ เมื่อเฮาเดินทางลำบากก๋ายแล้ว ปวดหั้นปวดนี่ ปวดน่องปวดขา ขอนอนเหียกำเต๊อะ อันนี้ก็คนขี้คร้าน ห้า เมื่อเฮาไปเซาะว่าหากิ๋น เข้าไปแพะไปป่ากา ไปฮับจ้างกา ข้อตี้ห้าเนี่ย จะไปก็ว่าลำบากก๋าย กั๋วไปเสียเวลานั่นน่ะ นอนเหียดีกว่า อันนี้ก็คนขี้คร้าน แล้วก็ข้อตี้หก เมื่อไปเซาะว่าหากิ๋นแล้ว พอได้สตางค์มาแล้ว บ่ไปละ ไปเลื่อยไม้กา ไปบกสวนกา ได้สตางค์มาแล้ว อ้างปวดหั้นปวดนี่ บ่ไปเยียะก๋าน อันนี้ฮ้องกั๋นว่า คนขี้คร้านนอนเหียดีกว่า ข้อตี้เจ็ด เจ็บเป๋นน้อยๆ บ่ฮ้ายบ่ดี เยียะก๋านได้อยู่ บ่เยียะละ อ้างว่าเจ็บหั้นเจ็บนี่ ทั้งๆ ตี้บ่ปอเจ็บเต้าใด อ้างไปเลย อันนี้ก็ฮ้องว่าคนขี้คร้านนอน ข้อตี้แปด มีแปดข้อวันนี้นะ หายเจ็บหายป่วยแล้ว แต่ร่างก๋ายยังบ่สมบูรณ์เตื้อ ยังอ่อนยังเพลียอยู่ บ่เยียะเวียกเยียะก๋านละ มีข้ออ้างเอาไปนอนเหีย ตึงแปดข้อเนี่ย เปิ้นว่าคนนั้นเป๋นคนขี้คร้าน ในภาษาไทยเปิ้นว่าอย่างอี้ เมื่อเราทำงานลำบากกาย อย่ากระนั้นเลย เรานอนดีกว่า เนี่ย จะเยียะก๋านก็กั๋วลำบาก กั๋วเจ็บกั๋วเป๋น จะขึ้นต้นไม้ก็จะบกไฮ่บกสวน กั๋วลำบาก กั๋วจะขึ้นต้นไม้ กั๋วตกต้นไม้ จะบกสวนก็กั๋วเขาบกเข้าตี๋น จะตัดไม้ก็กั๋วมีดเข้ามือ จะจักตอกก็กั๋วมีดเข้ามือ กั๋วเสี้ยนปักมือ หมู่เนี้ยลำบากกาย เมื่อเราทำงานก็จะลำบากกาย เรานอนดีกว่า อันนี้คือคนขี้คร้าน เราได้ทำงานและลำบากกายแล้ว ลำบากมานานแล้ว อย่ากระนั้นเลย เรานอนดีกว่า อันนี้เป๋นกำไทยนะ เมื่อเราไปรับจ้างเขา ลำบากกายเปล่าๆ ไม่ไปดีกว่า นอนดีกว่า ข้อตี้สี่ เราได้ทำงานมาพอมีเงินมีทองแล้ว ไม่ไปแล้ว นอนดีกว่า อันนี้ก็คนขี้คร้าน เฮาไปเสาะว่าหากิ๋น ได้ทรัพย์สมบัติมาแล้ว บ่ควรทำก๋านทำงานต่อไปก็นอน ข้อตี้หก เราได้ทรัพย์สมบัติมาพอประมาณแล้ว เหนื่อยกายพอแล้ว ไม่ควรทำงานแล้ว อย่ากระนั้นเลย นอนดีกว่า ข้อตี้เจ็ด เจ็บป่วยนิดๆ หน่อยๆ อ้างว่าปวดโน่นปวดนี่ ไม่ทำงาน นอนดีกว่า ข้อตี้แปด เราหายจากป่วยแล้ว แต่ยังปวดนิดๆ หน่อยๆ ไม่ไปทำงาน อันนี้เปิ้นฮ้องกั๋นว่าคนขี้คร้าน นอนดีกว่า ใผมีลักษณะเช่นนี้ ตุ๊ลุงนำมาเสนอหื้อปี้น้องตังหลายฟัง บ่ได้ว่าหื้อใผเน่อ บางคนอย่างอั้นอย่างอี้ เฮาบ่ได้ว่าหื้อใผ แต่ว่านำมาเสนอ เหมือนกับเปิ้นเอาสินค้ามาขายนะกะ เฮาไปกาดไปลีนะกะ ลีเป๋นกาดเป๋นลีนี่เป๋นกำ ลีนี่เป๋นกำของพม่า กำของเงี้ยว เฮาก็เลยว่าไปกาดไปลี ไปกาดไปลี ลีนี่เป๋นกำเงี้ยว นั่นแหละ ฮู้ตั๋วอย่างตั๋วอย่างนะ เอามาอู้ฮู้ฝันฟังกั๋นเลย ไปกาดไปลี ไปหันเปิ้นขายกะปิน้ำป๋าห้าเกลือ เฮาบ่สนใจ๋ เฮาก็บ่เอา เนี่ย เฮาถ้าสนใจ๋อันใด เฮาไปซื้ออันนั้น เฮาก็เอามา เหมือนกับธรรมะตี้ตุ๊ลุงนำมาเสนอ มาบรรยายหื้อปี้น้องวงศาคณาญาติตังหลายฟังเนี่ย ถ้าใผบ่ชอบก็บ่ทะว่าหยังกั๋น ถ้าใผชอบก็นำเอามากึ๊ดมาใจ๊เหีย หื้อพิจารณาต๋ามเนี้ย ว่าเฮาเป๋นคนขี้คร้านกา เป๋นคนหมั่นกา เอานอนเป๋นประมาทนะ จักอู้ลูก ลูกยังบ่หลับเตื้อ แม่หลับไปละ ขนพอดพอดพอดแล้ว ลูกมันไห้ขำอู้ป่อย ไห้แวแวแว อ้างสะปะสะปื้น อย่างเขาว่า ไอ้สมสูมานะ เมียมันขี้คร้าน ลุกมาเมื่อเจ๊า ไอ้สม สูมาเต๊อะ ข้าขอวักข้าวใส่ไห เอาดังไฟให้ก่อน ดังไฟ ดังไฟแล้ว สู ไฟดังละ สูมาเต๊อะ ไอ้สม ขอเอาหม้อนึ่งตั้งหื้อข้ากำเต๊อะ เนี่ย ก็ตั้ง เอาหม้อนึ่งตั้ง กะเดียวทำละ สูมา ไอ้สม ขอสะข้าวข้ากำเต๊อะ ซ่วยข้าข้าวกำเต๊อะ ซ่วยข้าวแล้ว สู ซ่วยข้าวแล้ว สูมาเต๊อะ ไอ้สม ขอข้าวใส่ไหหื้อกำมอ ใส่ไหแล้วก็ สูมาเต๊อะ ไอ้สม ขอ สูมาเต๊อะ ขอเฝ้าไหข้าวข้ากำมอ เนี่ย ไอ้น้อยมันบ่หลับเตื้อ สูมาปุตตะปุเสี้ยงจ๋นปลดไหข้าว จ๋นเอาใส่ก่องเรียบร้อยหมดแล้ว เป๋นจาใดตุ๊ลุงเถิงฮู้ โอ้ เพราะว่าป้อแม่สอนโน่ ตั้งแต่น้อยๆ มาแล้ว สะข้าวนึ่งดังไฟ อย่างสะปะสะปื้นน่ะ ปลดข้าวแล้วก็กล เอาน้ำมาเหีย ใส่ถ้วยมาเหีย เอาตากัวะข้าว แล้วก็เอาตา ไม้ด้ามคนเข้า เออ เวลาจะอัน เอาข้าวใส่ก่องก็เอามือ น้ำจุบมือ แล้วก็ปั้นเป๋นกั๋น เอาใส่ก่อง ใส่ก่องไว้ เออ ไล่กู้อย่างอะ อันนี้ก็ไอ้สมก็โดนสุมากู้อย่างอะ แบบเดี๋ยวแก๋งเสร็จแล้ว ดาขันโตกก็สุมาเต๊อะไอ้สม กิ๋นเสร็จแล้วก็สุมาเต๊อะไอ้สม ยกขันโตกหื้อข้ากำมอง สะปะสะปืน โอ้ จ๋นซักผ้าซักครัวก็สุมาหมดอะ หื้อไอ้สมซักหมดอะ ต๋อนจะร้อนนี่ก็สุมาเต๊อะไอ้สม ขอร้อนผ้ากำเต๊อะ เอะ เมื่อลูนปู๋นป๋ายมาเนี่ยจะได้ร้อนมาร้อนมา ก็ยังกับผ้าถุง ขอโต้ษเต๊อะ บ้านเฮาอะผ้าซิ่น สุมาเต๊อะไอ้สม ขอร้อนซิ่นหื้อข้ากำเต๊อะ โอ้ เนี่ยจะได้เนี่ย สุมาปะตกปะเสี้ยง เอาจะกำซิ่นก็กั๋วเสียเปรียบ เอาไม้ขี้เติงลูก ไม้ขี้เติงนี่ เอ๊ะ ละอ่อนบ่าเดี่ยวบ่ใค่ฮู้จักอะเน่อ เปิ้นจัก เปิ้นสานก๋วยสานเปียดนี่ เอาไม้ขี้เติงน่ะ เปิ้นจะเอาขว้างเป๋นขี้ฝอยไปเหีย เป๋นขยะไปเหีย เปิ้นจะเอาตังผิวมันน่ะ มาสาน อันนี้ไม้ขี้เติง จะมีต๋า ก็เอาไม้ขี้เติงน่ะ ก๊อนซิ่นเมีย อย่างเปิ้นเดินพาเหรด นำตังหน้า ตุ้ม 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 มาเผียติ๋งกระได ผ้ามันหลุดก่ะ ไอ้สมตากหงายลงตกคันไดปู๊น ด่าตั๋วเก่าอะ หาจะต๋ายกับสุมาเนี่ยบ่า อันเนี้ย ตี้เขาว่าหาจะต๋ายกับสุมาเนี่ย เป๋นว่าไอ้สมมันเอาไม้ขี้เติง ไปก๊อนผ้าถุงเมีย แล้วก็ผ้าถุงหลุด ตากหงายลงคันไดปู๊น หาจะต๋ายกับสุมาเนี่ย อันนี้คนขี้คร้านหมดอะ บ่ว่าป้อจาย บ่ว่าแม่ญิง ตุ๊เจ้าอยู่วัดก็เหมือนกั๋น ลุกขวายอะ อะหยังหมู่เนี้ย ลักษณะคนขี้คร้าน ถ้าใผมีนิสัยอย่างอี้ หื้อปรับปรุง หื้อแก้ไข จะฟังธรรมก็ขี้คร้าน จะไปวัดก็ขี้คร้าน เออ ใส่แก้วตังสามก็บ่จ้าง ใส่แก้วตังสามเปิ้นว่าหยัง มันมีกำมาเน่อ ใส่ปุ้นแรกว่าอะระหัง ปุ้นตี้สองว่าปัจจตัง ปุ้นตี้สามว่ายะทิตัง กำมันมีเน่อ ใส่แก้วตังสามนะ ว่าดังๆ อะระหัง ปัจจตัง ยะทิตัง ใผจ๋ำบ่ได้เตื้อก็จดไว้เหียเน่อ ปุ้นแรกว่าอะระหัง ปุ้นตี้สองว่าปัจจตัง ปุ้นตี้สามว่ายะทิตัง อะระหัง ปัจจตัง ยะทิตัง อะระหัง ปัจจตัง ยะทิตัง จ๋ำไว้เน่อ บ่มีนะ ตุ๊เจ้าอวดหลวกอย่างตุ๊ลุงนี่นะ นำมาเสนอ นำมาสอน เปิ้นมีกำของเปิ้น กู้กำกู้กำอะ อันนี้บอกหื้อปี้หื้อน้องตังหลายไว้ ใผมีลักษณะอย่างอี้เนี่ย แสดงว่าเป๋นคนขี้คร้านละ บ่ขยันละ หื้อปฏิบัติไปต๋ามนี้ คือนึ่ง บ่ลำบากก๋าย จะเยียะก๋านเยียะงานทำไปเต๊อะ บ่กั๋วลำบาก บางทีเขาออกก๋ำลังเป๋นหมู่เป๋นหมู่ยังบ่กั๋วลำบาก มันม่วนกั๋นก้าเปิดเพลงเหีย จะเยียะอย่างอื่นนี่กั๋วลำบากก๋าย แล้วบ่เยียะก๋าน เอานอนเป๋นประมาณ นอนนักนี่ก็บ่ดี นั่งนักก็บ่ดี เตียวนักก็บ่ดี เอามอกปอหายปอดีเนี่ย นอนปอหายปอดีเนี่ย เออ นอนไกว่อู้ ลูกยังบ่หลับ แม่มันขนพอดๆ ละ หมู่นี้เป๋นต้น จะไปลำบากก๋าย ธรรมชาติสร้างหื้อมันมาเยียะก๋าน ตังก๋ายเนี่ย ทำไป ปี้น้องตังหลาย เป๋นตี้น่าสรรเสริญน่ายินดีอยู่นึ่ง คือว่าคนงานต่างด้าวเนี่ย มาเยียะก๋านบ้านเฮา วัน 100 วัน 120 อย่างสูงก็วัน 150 คนไทยเนี่ยชอบใจ๊คนงานต่างด้าว เพราะราคามันถูก กิ๋นเปิ้นก็บ่กิ๋นอย่างนักอะนะ พริกเหีย เกลือเหีย กิ๋นกับข้าวไปละ มีก๋ำลังละ บ่หายบ่ดีเปิ้นก็กิ๋นไปละ วัน 120 เนี่ย มีเงินเก็บส่งไปตังบ้าน ถ้าเมียมาก็ส่งไปหื้อผัว ผัวมาก็ส่งหื้อเมีย ลูกมาก็ส่งหื้อป้อหื้อแม่ ป้อแม่มาก็ส่งหื้อลูกหื้อเต้า ถ้าบ่เจื้อตุ๊ลุงลองไปถามเต๊อะ ได้ยินข่าวว่าคนตี้มาขายแรงงานเนี่ย คนต่างด้าวเนี่ย มาอยู่เมืองไทยเนี่ย ฟังตุ๊ลุงว่ะ ปากั๋นฟัง อันนี้มันบ่ใจ้ต่างด้าวเต้าใด บ่ใจ้ มันอยู่เขตพม่า แต่ว่าเปิ้นนี่เป๋นคนเนี่ย ตำใก้ๆ บ้านเฮาเนี่ย เมืองอะหยังเนี่ย เมืองวะ เมืองเจียงตุง เมืองอะหยังหมู่เนี่ย บรรยากาศบ้านเฮา เปิ้นมีเงิน เนี่ยเปิ้นบ่คร้าน ตะวันฮ้อนเพ่งเพ่งก็เนี่ยก๋านอยู่ ก็บ่หันเปิ้นเจ็บเปิ้นเป๋นอะหยัง กิ๋นเปิ้นก็บ่กิ๋นถี่อย่างเฮา บุหรี่ก็บ่สูบ เหล้าก็จะกิ๋นพ่อง บ่กิ๋นเป๊ะปะฮ้ายอย่างเฮา อันนี้ขอหื้อคนหมั่นขยัน อันนี้ ในต๋ามพุทธภาษิตเปิ้นว่าอย่างอี้ จะไปกั๋วมันลำบาก จะไปกั๋วมันตุ๊กข์มันยาก ร่างก๋ายนี่สร้างมาหื้อเยียะก๋านหมด ข้อแขน ตั้งแต่เก๊าแฮ้นี่ก็มีข้อต้วงได้ ข้อศอกนี่ก็ข้อพับ แล้วก็นิ้วมือแถมมีข้อแขนแถมโป๊งได้ นิ้วมือก็มีข้อ แต่ละข้อเนี่ย เปิ้นสร้างมาหื้อทำงานหมด บ่ใจ้เป๋นอาวุธหยังสักอย่างอะ อาวุธของคนนี่บ่มีสักอย่าง ควายนี่ยังมีเขาจนกั๋น ขี้กุ่งก็มีแข้งดีดกั๋น ม้าก็มีแข้งดีดกั๋น หมูก็มีปากบุ่น หมาก็มีเขี้ยว เสือมีเขี้ยว มีอาวุธหมด คนเฮานี่บ่มีหยังเอาเป๋นอาวุธ มือก็บ่ใจ้ มือสร้างมาไว้หื้อเยียะก๋าน ตี๋นก็บ่ใจ้ สร้างมาไว้หื้อเตียว อาวุธของคนนี่ก็คือ สติปัญญา ปัญญานะ อาวุธของคน คนเยียะก๋านวันค่ำได้น้อย คนตี้ใจ๊สมองได้นัก อย่างตี้ได้ยินข่าวว่า เปิ้นก่อม็อบกั๋น เปิ้นจ้างกั๋นไป เปิ้นหื้อคนร้อยคนร้อย หัวหน้าคิวเอาไปเหีย 10 บาท แล้วก็คนตี้ไปก่อม็อบได้ 90 บาท 10 บาท ถ้า 10 คนก็ได้ 100 บาทละ ถ้า 20 คนก็ได้ 200 บาท 30 คนก็ได้ 300 บาท คนกิ๋นหัวคิว บ่าเนี้ยหยังสักอย่างได้ 300 คนไป 30 คนได้คน 90 บาท 90 บาท เพราะเขามันใจ๊สมอง ใจ๊มันสมองเป๋นอาวุธ เพราะฉะนั้นอย่าไปลืมว่าคนเฮามีตี๋นมีมือเป๋นอาวุธ อย่าไปกึ๊ดว่าอย่างอั้น นักปราชญ์อาจ๋ารย์เปิ้นว่า อาวุธของคนก็คือมันสมอง คนตี้มีมันสมองเนี่ย รวยเวย แล้วก็จ๋นเวยตวยเหมือนกั๋น เพราะฉะนั้นตี๋นมือเนี่ยใจ๊ไป จะไปอ้างว่าปวดหั้นปวดนี่ มันตึงมียารักษาโรคอยู่ คนลักษณะเช่นนี้เป๋นคนหมั่น สอง เมื่อได้ทำงานลำบากก๋ายแล้ว ก็อย่าไปนอน มันฝึกไปฝึกไปมันตึงคล่องไปคนเดียว เมื่อหัวทีนี่จะมีหน้อยปวดหั้นปวดนี่ มันไปมันไปมันเกยไป มันก็จะหายไป หื้อแก้ด้วยวิธีเนี้ย เมื่อเฮาเตียวตาง จะเตียวตางก็บ่เตียว ลำบาก เอารถไป รถถีบก็ลำบาก เอารถเครื่องไปหมู่เนี้ย มันย่ามไปเหียแล้ว เตียวบ่ได้แล้ว เพราะฉะนั้น เมาะบ่ฮ้ายบ่ดี เสี้ยงกับน้ำมันรถก็เตียวไป เนี่ยบ่หื้อใจ๊จ่ายสุรุ่ยสุร่าย เมื่อเตียวไปแล้ว อ่อนไปฮ้ายบ่ดี เตียวไปแถม เมินเข้า เมินเข้า มันก็จะหายไปคนเดียว มันคล่อง มันชำนาญไปแล้ว เมื่อเฮาไปฮับจ้างมันบ่ได้ จะไปฟั่งนอนเตื้อ ไปแถม เมื่อไปได้ ไปแล้ว เหนื่อยก๋ายก็ไปแถม เมินเข้า เมินเข้า ก็ได้คนเดียว เมื่อได้ของมาแล้ว หื้อเอามาแถม จะไปฟั่งนอนกิ๋นนั่งกิ๋นเตื้อ จาวบ้านจาวจองใผก็ต๋ามเต๊อะ ได้แล้วได้แถมมันเปาะหั้น บางรายนี่ได้สตางค์มาแล้ว ฮับเงินเดือนมาแล้ว 2 วันแรก 3 วันแรก ต้นเดือนบ่ไปเตื้อ สตางค์ปอจะหมด ไปแถม มันเหมือนกับน้ำตี้อยู่ในหม้อ ตักไปเรื่อยๆ มันบ่ออก มันเหมือนน้ำในบ่อ น้ำในบ่อนี่มันออกบ่อมาแถม มัน ใผมาตักมันก็บ่แห้งสักเตื้อ เปิ้นฮ้องน้ำบ่อจุมทราย คนเฮารายได้ก็เหมือนกั๋น ได้แล้วมานอนกิ๋นเหีย บ่เยียะก๋านเยียะงานแล้ว มันบ่มีหยังมาตุ้ม บ่เหมือนน้ำออกบ่อ เหมือนกับน้ำอยู่ในหม้อ น้ำอยู่ในหม้อนี่ตักออกเต้าใดมันก็เสี้ยงเต้าอั้น รายได้ของเฮามีเต้าใดก็พยายามหื้อมันได้แถม เพิ่มเติมเสริมต่อขึ้นมาแถม ก๋านศึกษาเล่าเรียนก็จะไปยั้ง ดูหนังสือไป อ่านหนังสือไป เมื่อเจ็บเป๋นบ่หายบ่ดี เยียะก๋านได้ก็เยียะก๋านเหีย เมื่อหายจากเยียะก๋านแล้ว ปอจะไปได้ก็ไป เนี่ย ถ้ามันยั้งหื้อมันหายมิดจะก้อยไป มันบ่ได้ อันนี้ตุ๊ลุงนำมาเสนอเน่อ วันปากปี๋ วันนี้นะ ลองพิจารณาผ่อเต๊อะ จะไปเป๋นคนขี้คร้านเยียะก๋าน หมั่นต๋ายหลังด้าน ขี้คร้านต๋ายหลังหัก วันนี้ตุ๊ลุงจะถามปัญหากับละอ่อนเน่อ คนใหญ่ฟั่งตอบเต๊อะ หื้อละอ่อนตอบตุ๊ลุง จะถาม อัน วันนี้วันปากปี๋ ก็ข้าเจ้าขอขอบคุณตุ๊ลุงนะเจ้า ตี้มีความอุตสาหะพยายาม ทั้งๆ ตี้ตุ๊ลุงบ่ค่อยสบาย ก็มาเตศน์ธรรมหื้อฟังกู้เจ๊ากู้เจ๊า เจ้า ก็ทำหื้อปี้น้องศรัทธาตี้เปิ้นสนใจ๋เรื่องนี้เนี่ย มีความฮู้ แล้วก็กึ๊ดได้ สักเตื้อมันก็กึ๊ดบ่ได้ พอตุ๊ลุงมาตวง อย่างบ่สมสุมานี่ก็ เออ คนนี้มันใจ๋หัวละ ต๋ายกับสุมา ไอ้สม เจ้าก็เป๋นคนอี้อั้นเหมือนกั๋น โอ้ สุมา ยังเนี่ยเน่อ เจ้าก็จับเน็ตเหมือนกั๋นนะ โอ้ สุมามัน สุมา ไอ้สม เจ้า อันนี้เจ้ามาเยียะแล้วตุ๊ลุง เออ ไปเยียะเน่อ โอ้ ป้อจายนี่ ป้อจายนี่มีบุญนะ เจ้า แล้วเจ้าก็มีหันอย่าง คือเจ้าก็ขี้นอนเหมือนกั๋นเจ้า ไอ้อย่างน้อยก็นอนก็นอน อ้างอย่างตุ๊ลุงว่าสักสามข้อสี่ข้อเนี่ยนี่ แต่นี่เจ้ามาเยียะแล้วตุ๊ลุง เจ้า โอ้ เป๋นคนดีขึ้นแถมหน่อย ยินดีเน่อ เจ้า แล้วเจ้าก็ อันใค่บอกตุ๊ลุงว่า เฮาเกิดมาจาตินี้เฮาบ่กั้นบ่อยาก แสดงว่าเฮาเกยทำบุญมาก่ะเจ้า อ๋อ นั่นก่ะ เกยทำบุญมา เจ้า เจ้าบ่เกย เฮาบ่กั้นบ่อยาก ขาดกระเป๋า เจ้าบ่เกยมีอะไรเจ้า ได้ทำบุญ เจ้าทำบุญเต๊อะเน่อ เจ้าเน่อ เดือนนี้วิทย์แน่ บ่วิทย์เจ้า เจ้าก็ทำบุญไปเรื่อยๆ ทำตี้ถูกของบ่ถูกของ ซ้ำเตื้อก็ อย่างว่าน่ะ อย่างศรัทธาตี้เกยโทรมาบอกตุ๊ลุงว่า ซ้ำเตื้อก็โดนตุ๊เจ้า อันสะวืดสะวืดใส่เหมือนกั๋น แต่เจ้ากึ๊ดว่ามันเป๋นอี้กู้ต๋นเนาะ มีกู้ต๋น เจ้า เจ้า ตุ๊ลุงว่าสอนแม่ญิงคนนั้นว่า โยมคนนั้นว่าหยังก่อ พริกมันพริกเผ็ดกู้แก่น ถูกใจ๋มากๆ เลยเจ้า น่าก่ะ เจ้าขอขอบคุณตุ๊ลุงแตนหมู่ศรัทธาญาติโยมตี้กรุณาสละเวลา กรุณาอิดอ่อนสอนศรัทธาจาวบ้าน ทั้งๆ ตี้ตุ๊ลุงก็บ่ใจ้ใค่สำอางเต้าใด แม่นน่ะ อันบุญคุณอันนี้ก็คงจะก๊ำตุ๊ลุง หื้อตุ๊ลุงมีอายุมั่นยืนยาวไปแหมนะเจ้าเนาะ เจ้า เจ้า แล้วก็หมั่นอันเตศน์ธรรมอย่างบ่สมสุมานี่แหมนะเจ้า จะนี้เจ้ามาเยียะละตุ๊ลุง นั่นแหละ เจ้า ตี้เขาว่า น มัสการขอบคุณตุ๊ลุงเจ้า บุญฮักษาเน่อ เจ้า ขอบคุณเจ้า วันนี้ปากปี๋เน่อ เจ้า อู้กั๋นม่วนๆ อู้กั๋นงันๆ อย่าไปผิดไปเถียงกั๋น โอ้ มาเจ๊าแต๊ บ่าเดี่ยวนี้จะถามละอ่อนนะ น้องอาร์ม น้องป๊อป น้องบิว แล้วก็น้องหยังก็ได้เต๊อะ น้องทิมก็ได้ น้องถามละอ่อนนะ ถ้าว่าถูกใจ๋ตุ๊ลุงนะ ตอบถูกใจ๋ตุ๊ลุงนะ ตุ๊ลุงจะหื้อรางวัล มาเมื่อใดก็หื้อเมื่ออั้น ตุ๊ลุงจะถามเน่อ ตุ๊ลุงจะถามเน่อ สมมติว่าเฮาเตียวตางไปนะ เตียวตางไปก็ดี ไปบ้านเปิ้นก็ดี เนี่ย เจ้าของบ้านบ่อยู่ ละสตางค์ไว้หั้น ใบปันใบ กับใบซาวใบ จะเอาอันใด เอา ใบซาวใบ ใบปันใบ เปิ้นละไว้ เฮาใค่ได้ เฮาจะเอาอันใด เอา ใผตอบได้ถูกใจ๋ตุ๊ลุง ลองตอบมาลอ ใบซาวกับใบปัน ใผจะเอาอันใด น้องอาร์มก็ได้ น้องบิว น้องหยังก็ได้เอ๊ะ ถ้าเป๋นละอ่อนนะ ฮัลโหลครับ เอาตึงสองใบครับ ฮะ เอาตึงสองใบครับ คนใหญ่แต๊ คนใหญ่แต๊ บ่ใจ้ละอ่อนแต๊ ละอ่อนนี่ครับ ฮะ ยังเสียงใหญ่ อยู่บ้านไหนอ้าว เมืองเกิดครับ พอเสียงใหญ่นี่บ่ใจ้ละอ่อนเนาะ เณรนี่ บ่ใจ้น้องพิมพ์ บ่หื้อเน่อ ครับ บ่หื้อ ยินดีเน่อ ครับ เออ บ่หื้อสักบาทอะ มันบ่ถูก มันบ่ใจ้ละอ่อน เอาละ ถามแล้วไปละ เอาตึงสองใบนะ ถูกใจ๋ละ เอา เอาละไว้หยังหั้นแถมเนาะ ฮัลโหล ฮัลโหล อะ ขอตอบปัญหาครับ ปัญหาตุ๊ลุงอะ ครับ เอากี่ใบ เอาอันใด จะเอาสักใบครับ ก็เป๋นของเปิ้นครับ โอ้ น้องงามก่ะ บ่ใจ้ครับ น้องหยัง น้องก๊อฟครับ อ๋อ น้องป๊อปก่ะ ครับ บ่เอาสักใบ ครับ แล้วถ้าไปเฮียกก๋างตางเนาะ เอาอันใด เอาครับ เอาอันใด มันเป๋นของเปิ้น ผมบ่เอาครับ เออ มันเฮี้ยนะ มันตกเฮี้ยนะ มีเจ้าของละ มันตกเฮี้ยละ ถ้าเฮาบ่อื้อ เอาคนอื่นจะเอาอะ เอาใบใด ใบปันกับใบซาว เอาใบปันครับ เออ อ๋อ ยังบ่ถูกใจ๋เด้อ ไปเอาใบซาวละ เอาอย่างนั้นน่ะ ก็จดตังกู้นั่นกะ เออ มันได้รางวัลแล้วเว้ย น้องป๊อปกะ ครับ เออ ยินดีเด้อ ครับ เออ วันหน้าตอบแถม ครับ ดีแล้ว ดีแล้ว ตอบตุ๊ลุงมาแล้ว เออ มึงเกิดตอบถูก ถูกใจ๋ แล้วบ่หื้อรางวัล เพราะบ่ใจ้ละอ่อน เป๋นคนใหญ่ จดตึงสองนะกะ ได้ปันสอง ปันกับซาวก่อนน่ะ แล้วใผจะตอบอะหยังมาแถม อู้หยังกับตุ๊อุ๊ยมา ตอบมา อู้มา โอ้ วันนี้ดีใจ๋นะ วันปากปี๋นี่นะ บ่มีหยังเต้า ได้เงินสักเต้าใดก็บ่ยินดีนะ แม่ออกมาบอกว่าเกยใจ๊ผัวใจ๊ไอ้สม กำนี้บ่เยียะแล้ว เออ ฮัลโหล กราบนมัสการตุ๊ลุง เจ้า ตี้อันกำพังเพยเปิ้นว่าบ่ตันนั่งฟังเหยียดแข้ง เออ ขอบรรยายกั๋นเน่อ ครับ ลุง อะหยัง ถ้าได้สตางค์เหียเจ้าไปทำบุญหื้อเจ้าของตี้มันตกอะเจ้า เอาไว้เหียก่อนเนาะ เอาไว้เหียก่อน แล้วไปทำบุญหื้อเจ้าของตี้เหียตกอะเจ้า เออ ขอทำบุญนี่ไปเถิงเจ้าของ เออ เงินตี้ตกนี่ เออ อันน้องป๊อปว่าบ่เอา เอา เออ มันบ่มีเจ้าของแล้วเอาก่ะ ถ้าไปหาบ้านของเปิ้นนี่บ่เอาเนาะ บ้านนี่บ่เอา เออ เกยไปตานแล้วเจ้า มีงานเป๋นหลวงแล้วเข้าห้องน้ำ เงินเปิ้นเต็มกระเป๋าแล้วเอามาหื้อเจ้าของบ้านน่ะ ถ้าเป๋นหนตางนี่ทำบุญหื้อคนตี้เสียตกหายเจ้า หลายๆ แล้วเจ้าทำเจ้า ตะกี้ตุ๊ลุงว่าผิดไป เจ้า บัดในบ้านเหียก๋างตานเอา เจ้า เจ้า บรรยายกั๋นเน่อ แล้ว บ่ตันนั่งฟังเหยียดแข้ง บ่ตันนั่งฟังเหยียดแข้งเนาะ อุ๊ย อุ๊ย ตังป้อ อุ๊ย ตังป้อ มันจังว่า เออ ตุ๊ลุง ฮะ ตุ๊ลุง กำว่า เออ เฮ้ย อะ ฮะ เออ เฮ้ย อะ เออ แม่อุ๊ยตังป้อเนี่ย แม่อุ๊ยตังแม่นี่ว่า หูเน่าอิ่มแบบ หูเน่าอิ่ม ตี๋นแจ๊มือแจ๊ บ่ตันกิ๋นนะแม่นก่อ เออ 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 ตี้อันนั้นตุ๊ลุง เจ้า ตุ๊ลุง เจ้า ฝนตกก่อ เออ ตกหน้อยเดียว โอ้ย ตกหนักเจ้า ตี้ไหนอะ หางดง หางดงอะ บ้านป่าปูอะ อ๋อ เออ บ้านป่าหมาก ฝนตกหนัก เจ้า ฟ้าแมบฟ้าฮ้องนะพ่นโลก เจ้า กะลึ่งกะลึ่ง แม่ริมมีพ่อง ตี้เอาดอกบ่าโจกไปใส่ขันหื้อตุ๊ลุงอะ เออ ดอกไม้โจกเนาะ เจ้า ตุ๊ลุงจ๋ำก่อ เออ บ่ใจ้บ่าโจก ไม้โจกเนาะ เจ้า มีโจกมีลาภ เจ้าปิ๊กปอข้ามละ เปิ้นอันออกสตางค์บัตรใบกาชาดนั่นน่ะ จ๋นแล้วหมดเลยเนี่ย โอ้ เขาได้กั๋นขนาดอะ โอ้ เจ้า ว่าใค่ได้วิทยุบ่ได้อะ เออ บ่ได้สักกำ นะ ขนาดเอาดอกบ่าโจกไปเนาะ ได้หยังมา ได้เป๋นถาดเป๋นช้าอยู่ โอ้ มันเกินราคาแล้วลูก เจ้า เออ 20 บาท เขา 100 บาท เจ้าถามเขาได้รถถีบ ได้วิทยุ ได้นาฬิกา เออ ได้สปะสเปด ร้อยแปด ปันเก้า ปันอันหยังนะกะ เออ หมดละหมดลึง เออ โอ้ เปิ้นเป๋นก๋านได้ตุ๊ลุงแต๊ เออ ใส่ชุดแดงตวยกั๋นหมด เออ ตึงละอ่อน ตึงป้อ ตึงแม่นะ ลูกหลานตุ๊ลุงหมดอะนะ ลูกหลานตุ๊ลุงกะ เออ อ๋อ ตุ๊ลุงเป๋นหยัง แม่อุ๊ยจันทร์โสม เออ อะ แม่อุ๊ยจันทร์โสม อ๋อ เป๋นญาติธรรม กะ เปิ้นอยู่อยู่ก่อ อยู่กะ อ๋อ วันนั้นเปิ้นคงมาเนาะ มากะ อ๋อ แม่ เจ้า แม่จันทร์โสมปะแงะนะ เจ้า เออ เป๋นญาติธรรม เจ้า เปิ้นมีลูกเปิ้นมาบวชตวยตุ๊ลุงหมดอะ อ๋อ ลูกบ่าวนะ อ๋อ แม่ญิงมาบวช ญาติธรรมกะ เออ ญาติธรรม เจ้า บ้านเหนือบ้านใต้กั๋นนะ เจ้า อ๋อ รถถีบน้อยเขาได้คนกัน คนกัน คนกัน เออ หลอดไฟ เกียร์ เออ ขัน เออ ตะลุง มันเกิน 5 บาทไปหมดโลก เจ้า เออ 100 บาทเจ้าถามเขาเนี่ย เออ เอา 20 บาทจะไปเอาอย่างเปิ้นไปได้อยู่เนาะ เออ แม่นเนาะ 20 บาท ได้ทำบุญไปตวยตุ๊ลุงนะ โอ้ ทำบุญ เจ้า เงินนั่นก็บ่ไปไหนหรอก เจ้า เอาเปาะเงินมูลนิธิหมดอะ เจ้า ละอ่อนก็บ่เอาตังค์สักบาทอะ เจ้า เออ เอาดอกบ่าโจกไปขอมันได้เต๊อะ 16 นี่นะ เออ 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 เตือนเอาตุ๊ลุงเนาะ เจ้า นมัสการเจ้า เจ้า บ้านป่าปูเนาะ เจ้า เออ โอ้ ดีใจ๋ตี้มีคนฟังแล้วเข้าใจ๋ ฮัลโหล นมัสการเจ้าตุ๊ลุง อ้าว จ๋ำได้ก่อเจ้า เออ แต่ว่าไปดำหัวตุ๊ลุงอะ อ๋อ คำน้อย เจ้า เออ คำน้อยบ้านล้อง เจ้า เออ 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 จ๋ำได้ จ๋ำได้ละ ดีใจ๋ขนาดเลยตี้ปะตุ๊ลุงอะ โอ้ ม่วนอกม่วนใจ๋แต๊ เจ้า เออ แต่ว่าต้องถ่ายฮูปกับตุ๊ลุงไปอะ เออ เพื่อนมันบอกว่าจะเอาไปอัดหื้อ เอามาส่งหื้อตุ๊ลุงพ่องเน่อ เจ้า เออ จะได้เป๋นพยานว่า เจ้า ญาติธรรมตางวิทยุเนาะ แล้วถ่ายฮูปร่วมกั๋น เจ้า เออ กิ๋นข้าวงายละ ยังเจ้า เออ เดี๋ยวนะตุ๊ลุง เจ้า เจ้า โชคดี โชคดี วันปากปี๋ คือม่วนอกม่วนใจ๋กับกั๋นเน่อ ปากม่วน อู้ม่วน จ๋าหวาน กิ๋นข้าวลำ กิ๋นน้ำลง ตุ๊ลุงดีใจ๋ตี้ใจ๊ผัวเยียะก๋านนะ ป้อจายนี่มันมีบุญนักเหลือแม่ญิงนะ จะไปว่าหื้อแม่ญิงกับป้อจายมีสิทธิเต้าเดียวกั๋น บ่ได้ มันเป๋นธรรมชาติ เป๋นธรรมชาติหั้นแล้ว แม่กับปู๊นี่มันเป๋นคนอย่างคนอย่าง เออ จะไปใจ๊หื้อเปิ้นเยียะก๋านนักล้ำไป อินดูเปิ้น เกิดมาแถมจาตินี่หื้อระวังเต๊อะ เปิ้นจะใจ๊เฮาจะล็อก จะล็อก จะล็อกเนี่ย ใจ๊กั๋นพ่อง อันใดตี้แม่ญิงเยียะบ่ได้ ทำบ่ได้ก็ ใจ๊หื้อป้อจายเยียะได้ อันนั้นเป๋นธรรมดา ใจ๊เอา ใจ๊เอานี่มันบ่ได้ มันบ่ดี หันเปิ้นว่าเปิ้นใจ๋อ่อนล้ำไปก็ไปใจ๊หัวเปิ้นล้ำไปก็บ่ดี ขอฝากไว้เน่อ แม่ญิงตังหลายกู้คนกู้คน ตี้ฟังตุ๊ลุงวันนี้นะ ตี้เคารพและศรัทธาเลื่อมใสในตุ๊ลุงก็ ในกำสั่งกำสอนหมู่นี้ก็จะไปเยียะ จะไปใจ๊หื้อผัวเยียะ หากำเดียวหื้อจะต๋ายกับสุมาเนี่ยบ่ายแถมเหมาะ เออ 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 เอ๊ะ บ่มีใผโทรมาเฮ้ย วันนี้นะ ถ้าจะเล่นน้ำ มันนี่ก็ อ๋อ เจ้า เออ ไหว้สาเจ้าตุ๊อุ๊ย เออ วันนี้วันปากปี๋เนาะ เจ้า ขออู้เรื่องป้อจายกับแม่ญิง อันบารมีบ่เหมือนกั๋นนี่ ป้อจายนี่ อันต๋ามตี้แม่อันน้องสอนไว้นะเจ้า ถ้าเดือน 4 ปี๋ใหม่นี่เปิ้นหื้อเอาน้ำข้าวมีส้มป่อยสละสลงป้อจาย หรือว่าคนตี้เป๋นสามีแหมซ้ำอะเจ้า เออ เปิ้นสอนมาจะอั้นแต๊ๆ เออ เปิ้นว่า เออ ยังได้ล้ำได้เหลือ เพราะเปิ้นมีบุญนัก เออ เปิ้นบุญนัก เจ้า เป๋นตำรวจ เป๋นทหาร เจ้า เป๋นหัวหน้าคน เจ้า เออ เป๋นแม่ญิงไปเป๋นแก่บ้านก็เป๋นบ่ได้เมิน เจ้า เป๋นกำนันก็บ่ได้เมิน เจ้า กันเดียวผัวขางนะเมาะเนี่ย ไปรำวงไปกิ๋นเหล้าเมายา ผัวอยู่ตางบ้านขางเนี่ย เจ้า สู้ป้อจายบ่ได้เนาะ เจ้า เป๋นได้เมิน ขอทำความดีเต๊อะ แล้วก็เรื่องบวชแหมเนาะ เออ พูดเถิงเรื่องบวช เปิ้นบวช เปิ้นก็ได้ห่มผ้าเหลือง เออ นั่นกะ บวชก็ได้แต่แค่ เออ ได้นุ่งขาว นุ่งขาว สะอาดนะเจ้า ขาว เป๋นแม่ชีก็ เป๋น เจ้า ภิกษุณีก็ได้ แต่บ้านเฮานี่เปิ้นบ่หื้อมีละ เจ้า ไปบวชศรีลังกาปู้น เจ้า เออ ไปไหนคนเดียวก็บ่ได้เหมือนป้อจายเนาะ เจ้า เออ บารมีนัก อัน วันนี้ปากปี๋เนาะ เจ้า อู้เรื่องมะนูนเนาะเจ้า เออ แก๋งมะนูน มะนูน เออ กิ๋นเมื่อเจ๊าเน่อ อย่าไปกิ๋นเมื่อแลง จริงๆ อู้ว่ามะนูน มันบ่ถูกเนาะ นูน ต้องนูน ขนุน เนาะ ขนุน ขนุนเนาะ ขนุน เจ้า ขนุน น่าจะ เออ แก๋งขนุน เจ้า เออ กิ๋นข้าวแก๋งขนุน เจ้า เออ ถ้าวันนี้ไปกู้บ้านเดี๋ยวต้องเจอเจ้า เออ เจ้า วันนี้ปากปี๋ก็ว่าปี๋ใหม่แล้วเนาะเจ้า เจ้า ก็ขอ ยังไงดีอะ ขอนมัสการ ขอหื้อตุ๊อุ๊ยสบายสบายขึ้นนะเจ้า เจ้า หายนี่มันตึงหายแล้วเนาะ บ่หาย แต่ขอหื้อสบาย บ่หาย ขอหื้ออยู่สบายเนี่ย เจ้า พยาธิตั๋วเนี้ยจะปาต๋ายอย่างเดียว เจ้า เออ แต่ว่ามีก๋ำลังใจ๋อะ เจ้า โอ้ ม่วนใจ๋ เจ้า บึดหมอนึ่งโทรมา หมอนึ่งโทรมา เอา ยินดีเน่อ บุญฮักษาเน่อ ตลอดปี๋หื้อมีความสุข แก๋งมะนูนเน่อ แก๋งมะเจ๊าก็ได้ แก๋งมะตอนก็ได้ แก๋งสู้กั๋นเหีย หื้อมันหนุนอกหนุนใจ๋ไว้ แก๋งขนุน แก๋งขนุน ฮัลโหล นมัสการตุ๊ลุงเจ้า เออ เปิ้นว่าคนใดได้ผัวดีนี่ เปิ้นก่อนนอนเปิ้นนึกกราบสามเตื้อ โอ้ แต๊ก่ะ เจ้า เอามวยผมเจ็ด เจ็ดองค์ตี๋น เจ้า ก็ได้ยินว่าอั้น เออ เคารพนับถือกั๋น เจ้า เกยหันทีวีก่อ เจ้า เจ้าฟ้าชายไปตี้ไหนนะ เอาอัน อะหยังก็ ของเปิ้นน่ะ แฟนของเปิ้นไปตวยอะ เจ้า ตอนเปิ้นจะนั่งครับ เขา เปิ้นเคารพนับเกรงถือกั๋นโลดน่ะ เจ้า บ่ใจ้ว่านับได้นับนั่งตวยกั๋นโลด เปิ้นเคารพเหียก่อน อันเนี้ยเปิ้นทำเป๋นตั๋วอย่างหื้อจาวบ้านจาวเมืองหันนะ เจ้า เปิ้นว่าอะหยังวะ เวลาอยากเคารพน่ะ ถอนสายบัวก็ เออ ถอนสายบัวอย่างน้อย แล้วก็นั่งตวยกั๋นเนี่ย บางทีก็บ่นั่งสักกำ บ่ว่าพระราชินี บ่ว่าใผอะ เปิ้นสอนกั๋นลูก โฮงเฮียนราชินีอะ เปิ้นสอนกั๋นลูก แม่ญิง บ่ว่าเมียนายพลนายพันอย่างสักอย่างอะ เจ้า เออ เปิ้นเคารพนับถือ อันนั้นแล้วก็เปิ้นร่ำเปิ้นรวยอะ เดี๋ยวนี้มันเปียงกั๋นเนาะตุ๊ลุง เออ มันเปียงกั๋นหมด มันก็เลยคึดเคย เออ เคยจาเนาะเจ้า แค่ผัวสอนซักสิ้นก็มี ถ้าเจ้าได้ผัวดีเนี่ย เจ้าจะเยียะแต๊ลอตุ๊ลุง เออ แต่มันยังบ่มีเตื้อนะ เออ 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 เจ้า เออ นมัสการขอบคุณ เจ้า บุญฮักษาเน่อ วันปากปี๋ เออ ปากม่วนจ๋าหวาน อู้กั๋น คนในบ้านในจองจะไปโกเลมังเลใส่กั๋น ปากหื้อมันสงบ ร่มเย็นเป๋นสุข อ้าว ยกมือไหว้เน่อ ตุ๊ลุงจะปั๋นปอนแล้วเน่อ ละอ่อนจะบ่ได้อะ สัพพีติโยน่ะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตรายโย สุขีทีฆายุโกภวะ อภิวาทนสีลิสสะ นิจจังวุฑฒาปจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง สถานีพระพุทธศาสนา ฝากเสียงลอยมาบอกบรรดาญาติโยม ที่มีใจใช้ธรรมชโลม ที่มีใจ